안녕하십니까. 음악 소리가 좀 큰가요? 좀 줄일까요? 네, 오늘은 이제 아무리 좋은 내용이라 하더라도 어려운 말을 쓴다든가 너무 지루하게 하는 건 안 좋은 것 같아가지고 아주 여러분한테 그 좋은 소식을 전해드리고 싶어요. 그래서 간단하면서도 좋은 거. 여러분 소 아시죠? 소는 이제 풀만 먹고 살아도 살이 찐다. 이게 무슨 말이냐? 근데 소가 먹은 그 풀이 간에서 살로 바뀌는 거죠. 우리가 무슨 다른 말로 얘기하면 우리가 그 달지 않은 그 채소를 이렇게 먹고 운동을 하라고 제가 했어요. 또 저도 그렇게 할 겁니다. 그러니까 고기를 하나도 안 먹어도 콜레스테롤은 간에서 만들어진다는 얘기입니다. 그러면 제가 달콤하지 않은 걸 먹으라는데 달콤한 게 뭐가 있죠? 수박, 뭐 이런 참외 같은 거. 과일이라 하더라도 너무 달콤한 것은 결국 이제 뱃살이 나오게 된다는 얘기죠. 뱃살이라는 걸 해는 사실 의학적으로 얘기하면 이것이 내장 비만이라고 하는데, 내장 비만이 되면요, 여러분 세종대왕 아시죠? 그분은 고기 반찬이 없으면은 밥을 안 먹었대요. 그래서 아버지 태종이 상장이 이렇게 걱정을 많이 했다고 했는데, 결국 그분은 55세도 못 넘기고 돌아가셨잖아요. 만약 그런 분이 뭐 장수왕처럼 60년을 제위했다면 우리나라가 아마 만주까지 이렇게 그런 생각도 해봤습니다. 여튼 그 풀만 먹어도 콜레스테롤은 간에서 만든다. 달콤한 것은 내장 비만이 돼가지고 결국 그것이 당뇨를 일으킨다. 그 기존에 이제 그 프리 패틱 애시드를 해가지고 자유지방산이라는 것이 있어요. 이것이 이제 그 인슐린을 이렇게 효과를 떨어뜨려가지고 결국 당이 올라가게 하는데, 당이 올라가면 두 가지 문제가 생겨요. 첫째가 혈관에 영향을 주고, 둘째가 신경에 영향을 줍니다. 혈관은 여기에 막 노폐물이 쌓이게 해요. 그러니까 이제 지방, 콜레스테롤이 쌓이게 한다는 거죠. 가늘어지겠죠. 신경을 둘러싸고 있는 그 지방층이 있는데, 이것이 이제 그러니까 당이 이 그러니까 그 혈관이 신경을 덮지 않으면 안 됩니다. 그럼 무슨 말이냐면은 이 당이 신경을 둘러싸고 있는 지방층을 벗겨버려요. 그러면 신경이 손상되는 거고 혈관이 손상되는 거죠. 바늘로 여기 한번 찔러보세요. 그럼 피가 나오죠? 혈관이 가늘어지고 아프죠? 신경이 손상되면 어떤 현상이 일어나느냐? 머릿속에서 뇌혈증이 오는 거죠. 가늘어지니까, 혹은 약해서 터지니까. 혈관 많은 데 봅시다. 심장, 협심증이 오고, 심근경색이 오고. 또 피를 걸러주는 콩팥이 있죠. 여기 상당히 많은 모세혈관들이 있는데, 모세혈관들이 가늘어지고 터지니까, 터지면은 알부민이 밖으로 나오고, 가늘어지면은 노폐물을 걸러줘야지 못하니까 결국 투석을 해야 되는 현상까지 일어나는 거죠. 그리고 이제 지방이 많이 쌓여야 되니까 혈전증이 생기는 것이고, 이것이 말초에 가서는 아예 이제 신경하고 혈관이 손상되면은 조직이 손상돼요. 손상된 것이 균이 들어가죠. 균이 들어가서 골수염도 생기면 다리를 잘라야 되는 거죠. 절단. 삶의 질이 어떻게 되겠어요? 당뇨가 생기면. 그럼 당뇨를 어떻게 우리가 이제 측정할 수 있냐면, 물만 먹어요. 그냥 갈증을 느끼는 거죠. 많이 나와요. 허기를 진다는 얘기죠. 눈이 흐리흐리하고 피곤하고. 이게 당뇨의 증상으로 보시면 돼요. 그 피검사하면 어떤 결과가 나오냐면, 세 개번호 하는데, 첫 번째는 이제 아침에 잠자리 일어나서 이렇게 체크를 해요. 아무것도 안 먹은 상태에서. 그러면 정상이 100 정도 돼야 되는데, 뭐 125가 넘었다. 그러면 당뇨를 볼 수 있는 거죠. 밥을 먹고 2시간 지나면 보통 사람은 인슐린이 자연적으로 나와가지고 당을 딱 터뜨려가지고 140 정도를 만들어요. 근데 이제 나는 밥 먹고 2시간 체크하면 200이 넘어서 당뇨병이 온 겁니다. 그럼 3개월간의 그 당의 그 조절 체크를 보는 것이 이제 그 당화 혈색소라는 걸 체크하는데,
그것이 보통 사람은 5.5% 이하여야 되는데 뭐 6까지는 볼 수가 있지만 말대로 6.5 이상 된다면 당뇨병을 볼 수가 있는 거죠. 피검사라는 거. 소변검사 봅시다. 소변검사라는 것이 우리가 이제 소변에 흐르면 당이 나오면 당뇨병이냐 그건 아니에요. 일시적으로 뭐 달콤한 걸 많이 먹으면 나올 수는 있습니다. 물론 당뇨 환자도 당뇨병이 안 나올 수도 있고요. 물론. 그러나 소변에 알부민이 나온다면은 혈관이 깨져가지고 글로 몸 안에 있는 그 알부민이 밖으로 나왔기 때문에 이것은 신부전까지 이렇게 진행된 합병증으로 보시면 됩니다. 알부민이 우리 보통 3.5 내지 5.5 정도가 있어야 되는데 알부민이 모자라면 몸이 부어요. 그러면 혈관으로 빠져나갔으니까. 또 이제 노폐물을 측정하는 것으로 이제 비유행 크레아틴 같은 거 있는데 비유행 같은 거는 5.0부터 뭐 25 정도로 볼 수 있고 크레아틴 같은 경우는 뭐 0.5부터 1.5로 볼 수 있는데 이런 수치가 너무 올라갈 수가 있죠. 올라가면 콩팥에서 노폐물을 걸러주지 못하니까 인공 투석을 해가지고 이것을 걸러줘야 되는 그런 일까지 일어나게 되는 거죠. 썩는데 발끝에 썩으면 이렇게 잘라버려야 돼요. 왜냐하면 거기 균이 들어가서 뭐 골수염이 생길 수 있으니까. 근데 요새는 이제 다행히 그런 상처를 치료하는 기법이 뭐 복부에서 지방을 이렇게 걸러내가지고 또 녹여가지고 건강한 세포를 이렇게 집어넣음으로써 또 재생을 돕는다든가 혹은 또 뭐 엔티바디라든가 혹은 또 뭐 붉은 포도주에 있는 성분들이 이렇게 도움을 준다고 하지만 근본적인 치료는 될 수 없는 거죠. 그러니까 아예 당뇨는 어쩔 수 없이 교통사고 같은 것이 콩팥을 이렇게 그 팬크리스를 그냥 췌장을 망가뜨렸다면 할 수 없이 인슐린을 하는 거지만 그런 어쩔 수 없이 포기해야 되는 경우 제가 말씀드렸죠. 뭐 10% 미만, 1% 미만 그것은 운명적으로 봐드리고 인슐린을 주사해야 되고 그건 치료 방법이 없어요. 나머지 뭐 성인이 돼가지고 점점 쇠약해가지고 또 뭐 이렇게 할 수 없이 너무나 심각하게 베타셀이 파괴돼가지고 인슐린이 안 나오는 경우를 제외하고는 뱃살만 빼도 뱃살만 빼는 게 얼마나 어려운지 아세요 여러분? 엄청난 의지입니다. 이게. 채소 달지 않은 채소 많이 안 먹고 운동하시면은 현대인 우리나라 뭐 인구의 뭐 거의 제가 볼 때 30% 정도가 고혈압 당뇨 있잖아요. 그죠? 그건 예방할 수 있지 않겠는가. 또 걸렸다 하더라도 이렇게 정확하게 상식을 알고 있으면은 삶의 질을 향상하는데 도움이 될 거라 생각이 돼가지고 어려운 용어는 다 빼고 좀 쉽게 설명해 봤는데 어떤지 모르겠어요. 자, 그러면 오늘은 여기서 십시오.